이걸 나만 모르고 있었네. 다루마에서 자동먼지 비움 무선 청소기가 나왔다길래 바로 가져와 봤음. 유무선으로 자유롭게 사용할 수 있고 초경량이라 손목에 무리 없이 편하게 사용할 수 있음. 흡입력은 말할 것도 없고 카펫 틈새까지 쏙쏙 빨아들이는 강력한 성능을 자랑함. 자동 먼지 비움 기능 덕분에 손에 먼지 묻을 일 없이 위생적이고 간편하게 청소 완료. 디자인도 심플하고 세련돼서 인테리어에 잘 어울림. 이거 진짜 물건이다. 마음에 드니깐 별 5개.